กินข้าวแล้วบ่ล่ะ กินละเด้ กับป่น ว้าย คือกินง่ายแท้วะ ว้าย มันบ่มีไผเฮ็ดให้กินเด้ คนบ่มีลูกมีเมียเนาะ เออ อยู่คือเจ้านี่ก็สบายเด้ล่ะเนาะ เบิ่งไปเบิ่งมาล่ะก็ได้ เป็นตาอิจฉาเจ้าเว้ย อยู่เฮือนข่อยน่ะนะ แต่ละมื้อแต่ละเว็นนั่น ว่าแม่นสงครามเอาโลด อันตั๋วมันม่วนแหม บ่เหงาเด้ล่ะ อยู่คือข่อยมันละเงียบแท้ได้ บางเทื่อก็อยากมีอยู่เด้คนฮู้ใจ คนมาอยู่เคียงข้างนี่ อะบุย แม่นอีหลีนี่บ่ เออ คิดฮอดยามเจ้าของเจ็บเป็นเอ็นอุ่นหวา นอกจากเจ้าแล้ว ข่อยก็อยากให้มีผู้อื่นมาถามข่าวถามคาวอยู่ได้ อยากให้ผู้นั้นมาถาม อยากให้ผู้นี้แวะมาถาม ถามว่าจั่งใดเดี๋ยวนี้ ถามว่า มื้อแลงแก้บ่ แต่เห็นใจเนาะ โอ้ยเนาะ ไปๆ ซะเนาะ ไป ฮะ ไปไสล่ะ หาแก้ตั๋ว เออ ว่าซั่นแหน่แม่เว้ย บางเทื่อก็อยากมีอยู่เด้คนฮู้ใจ ทางใดทางใด ไปไปไป ตอนมึงอยู่กับกูมึงก็ว่าเขา ตอนมึงอยู่กับเขามึงก็ว่ากู อยู่กับกูมึงก็ว่าเขา อยู่กับเขามึงก็ว่ากู แต่ตอนนี้ไม่รู้มึงอยู่กับใคร อยู่กับใครด่าให้ตอนอยู่กับเขา ยกความชั่วแล้วเมาให้เราน่าดู อยู่กับใครไม่ได้กี่วัน แล้วก็หันหนีมาจากเขา สรุปแล้วต้องวิ่งเอามาอยู่กับ สู ถ้าเห็นกูเงียบๆ แปลว่ากูสบายดี ถ้าเห็นกูโพสต์ถี่ๆ แปลว่าเวลานี้กูเหงาเด้อ ตอนแรกนึกว่าตัวเองเป็นคนตลก แต่พอส่องกระจก อ้าว เป็นคนสวย ว่าซ่าน เช้าตักบาตรรับศีล ตกเย็นเช็คอินร้านเหล้า บุญก็จะเอา ส่วนเหล้าก็จะกิน สุราพาเพลิน พอลุกเดินแม่งเสียกเซ นั่งร้านเหล้า ได้แค่เมา นั่งข้างเรา ได้ทั้งเมาได้ทั้งเมีย อีหล่าผู้งามนี่ รถ ซื้อรถว่าติ แม่นจ้ะ อีหล่ามักอันเด็กน้อยหรือมักผู้เฒ่า ผู้เฒ่านี่แหละจ้ะ เอ้า เป็นหยังคือมักผู้เฒ่า มันจั่งตายไว ช่วงนี้เป็นหลงๆ ลืมๆ ไปหาหมอ หมอให้ยามากิน ตอนนี้หายแล้ว อ๋อ อาการหลงๆ ลืมๆ น่ะบ่ บ่ ยานั่นล่ะ ว่าแต่คนอื่นเขาสวยศัลยกรรม มึงอะทำบ้างเหอะ จริง เริ่มจากปากก่อนเลย ปากไม่ดี อย่าว่าแต่ไอโฟนเลย ตอนเนี้ยไอติมยังไม่มีตังค์ซื้อเลย